큰 박수와 함께 공연을 시작한다.
Thank you.
아무런 말도 없을까? 아무런 말도 하고 싶지 않았겠지.
날 몰랐을까? 그건 네 생각일 뿐이야. 근데 왜 여기 있을까? 그럴 만한 이유가 있었겠지. 그럼 외롭진 않을까? 왜 그렇게 생각해? 난 저러면 외롭거든. 혼자서 뭘 해야 할지 모를 때, 또는 뭘 해야만 하는데 혼자 있을 때. 아마 저 사람들은 뭘 해야 할지 모르는 사람들일 거야. 표정만 봐도 알지. 같이 속하면 좋을 텐데. 꼭 같이 속해야 하는 거야. 근데 누구야? 나는 네 그림자야. 그림자가 말을 할 수 있어? 네가 내는 소리인지도 모르지. 왜 따라하는 건데? 그림자니까. 그림자건 뭐건 날 좀 내버려둬. 성가시게 굴지 마. 실례지만 다가오지 마. 멀리 떨어져 있어줘. 여기서 뭘 하세요? 기다리고 있지. 무엇을요? 비가 그치는 것을. 저도 여기서 잠깐 기다려도 될까요? 이 신발도 좀. 그래. 하지만 다가오지는 마. 네. 넌 왜 여기에 있니? 올라가기 싫어서요. 저 위가. 위? 네. 자기 입장만 이해해달라는 거예요. 듣지도 않고 손해받지 않으려고만 하죠. 그럼 누군가는 상처만 받아요. 또 누군가는 그것을 당연하게 여기기도 하죠. 아무도 들으려 하지 않아요. 말은 하는데 서로 관심조차 없어요. 왜 그럴까요? 마치 서로가 보이지 않는 것처럼. 넌? 네? 그들을 이해하려고 했니? 아니요.
이해할 수 없는 것들이에요. 인정할 수 없었겠지. 자신의 상식이 깨어진다는 것을. 다른을 인정하는 것, 그게 이해란다. 낮은 자세에 있어야만 가능한 것들이지. 우린 널 이해해. 넌 잘 곳이 필요해. 신문지 싸게 줄게. 얼마 있어? 죄송하지만 괜찮아요. 게다가 이런 날씨에 신문지는 좀... 그래? 이상하네. 넌 잠 안 자? 잠은 자지만 이런 곳에서 자고 싶진 않아요. 아, 그럼 넌 신발이 필요하구나. 발크기가 몇이니? 메이커를 찾니? 아, 신발도 저 말리기만 하면 멀쩡해요. 그것보다 신발이 영원해? 언젠가는 닳는 게 신발이야. 발이 커도 무식고 발이 작아도 불편하지. 너에게 맞는 신발을 찾게 해준다니까. 맞아요. 신발처럼 사랑도 닳게 되죠. 하지만 다시 사랑하면 돼요. 헤어지면 더 심술하고 헤어지면 더 심술하고. 아니야, 넌 지금 이 상황을 설명해줄 아주 멋진 명언을 찾고 있어. 어디 보자, 그런 명언이. 전 아무것도 필요 없어요. 특히나 당신들한테는. 건방지네. 그럼 뭐가 필요한데? 아, 이거요. 어머, 사랑을 찾으셨나 보다. 낭만적이네, 첫사랑. 그런 건 아니고요. 사랑에 관한 명언이라. 아, 보았노라, 싸웠노라, 이겼노라. 이게 사랑이랑 무슨 상관인데? 사람 또한 보고 싸고 이겨야 하기 때문이지. 여긴 아무도 지나가지 않았어. 그리고 아무도 들어오지 않았지. 여긴 그냥 없는 곳이야. 없다뇨? 당신들 있잖아요. 가장 아래에 있는 곳이지. 그래서 이해란 것은 없어. 여긴 필요 없는 곳이니까. 그럼 이해가 필요 없다는 건가요? 에이, 그게 중요해요. 여기가 어딘지 알아서 뭐 하게요? 난 사랑이 필요해요. 깊고도 타는 듯한 사랑.
혹시 지금 가고 싶은 사람 있어? 생각할 시간을 줘. 마음껏 고민하세요. 전 가볼게요. 이 친구야. 네? 아니 우리가 지금까지 친구로 봐줬더니 아직도 몰라? 언제 봤다고 친구래? 우리가 관계를 맺은 후부터 당신이 말했다. 관계를 끊고 싶다면? 누구 마음대로? 내 마음대로. 핵심을 말해주지. 네. 못 가. 네? 어떻게 우리 다 놔두고 갈 생각을 하지? 뭐가 뭔지 하나도 모르겠어요. 아직도 뭐가 뭔지 모르겠어? 계속 말해줬잖아. 정말 멍청한 친구군. 정신을 차리게 해줘야겠어.
그림자가 무성이 외로워 보여. 외로워 보인다고? 안쓰러워 보여. 혼자 움직일 수 없으니까. 아, 그린다니까. 그렇게 말하지 마. 난 사소한 단어까지도 큰 의미를 둔단 말이야. 언제부터 이해란 것이 사라졌을까? 그냥 자신에 대한 입장만 이해되면 되는 걸까? 이 생각은 없던데. 나도 잘 모르겠으니까 이러는 거 아니야. 내가 어떤 생각을 하는지, 어떻게 하고 싶은지 나도 잘 모르겠다고. 이해가 필요한 건 나야. 넌 사랑해 봤겠지? 사랑 받아 봤겠지? 나도 사랑하고 싶어. 사랑 받고 싶고. 나도 사랑에 대한 권리가 있어. 나도
나도 똑같은 사람이야. 욕망과 야심을 지닌 사람. 강하고 싶고. 하지만 때론 아주 연약한 사람. 아주 평범한 사람이야. 이해받고 싶고 인정받고 싶어. 넌 날 사랑해 줄 수 있어? 신문지를 덮고 잠을 자도, 발에 맞지 않는 신발을 신어도 난 사랑에 대한 시도 쓸 수 있어. 하지만 넌 말이 없구나. 무슨 말이라도 해줘. 아무런 말이라도 말이야. 사람이 없어져 더 이상 이해할 수 없는 상태가 되어버린 거야. 어떤 책에서도 찾아볼 수 없었어. 이 세상 어디에서도 찾아볼 수 없었어. 이해라는 것은 비를 피할 곳이 없어 이렇게 아래로 내려온 거야. 이렇게 깊고 어두운 곳에서라도 잠시 비를 피할 수는 있지만 비가 그치지 않는다면 우리는 비를 맞아야 할 거야. 잠시 도망칠 수는 있지만 결국 인정을 해야 할 거야. 이거 난 이 놀이를 이해하지 못했어. 하지만 알게 되었지. 나만의 방식으로는 풀이할 수 없다는 것을. 이 놀이만의 방식, 이 놀이만의 공식이 있는 거야. 나는 알게 되었지. 내 마음대로 이해해서는 안 된다는 걸. 철학은 철학자에게, 놀이는 아이에게. 하지만 사람들이 못 가게 할 거야. 가장 아래에는 아무것도 없어.